ก็บ่ค่อยปกติเลยนะ แต่ว่ามันก็เป็นไปได้อยู่เนาะ คือว่าเข้าปริวาสอยู่ที่วัดหนองก๋ายนะ แล้วก็ตื่นเช้านะ ตี 3 ครึ่งก็ตีระฆังแล้ว ตี 4 ก็ทำวัตรนะ จนไปถึง 6 โมง ก็จึงจากนั้น แล้วก็เนี่ย ช่วงกลางคืนกันเนี่ย 6 โมง 6 โมงค่ำเนี่ยก็มาแล้ว สัญญาณระฆังทำวัตรกันไปจนกว่าเกือบจะ 8 โมงแล้ว จะได้เข้าที่พักแล้ว แล้วก็นี่แหละ คือว่าเนี่ย หนองก๋ายก็ไม่ได้ออกนะ พอดีว่าเนี่ย ทางวัดฝายหินก็มีท่านพระครูปริยัติ ท่านพระครูสมุห์ สมุห์ อะไรอย่างสมุห์เนี่ย ก็วัดฝายหินเนี่ยเพิ่นก็โทรมา วันนี้ก็จะได้เอาธรรมเนี่ย ธรรมไอ้ธรรมพื้นเมืองนะ ชื่อว่ามหาวิบากนะ Namo tassa bhagavato arahato sammāsambuddhassa. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Atha kho atha kho aññatarā devatā abhikkantā, abhikkantā, ratiyā abhikkantā, abhikkantā vanakevalakappaṃ jetavanaṃ obhāsetvā yena kho pana samaye bhagavā tenupasaṅkami, upasaṅkamitvā bhagavantaṃ abhivādetvā ekamantaṃ abhāsi. Ekamantaṃ ṭhitā kho tā devatā bhagavantaṃ gāthāya assabhāsi. Evaṃ me sutaṃ. Adhikaṃ nibbānavacanaṃ kamitvā evaṃ me sutaṃ. นี้เป็นนิพพานวจนะแห่งมหาอานันทเถระเจ้า ตนมีอายุ มีมือถือตาลปัตร